어떤 영상이냐면 どういう映像だったかと言いますと 어떤 트럭이 강을 건너는데 그 강 한가운데 빠져버렸어요. あるトラックが川を渡らないといけないんですけど川に、沈没って言いますかこう転覆してしまうわけです。 이제 나오려고 하니까 빠꾸해가지고 더 이제 강 속으로 이렇게 들어가고 で、出ようと思って、進もうとして、なんとかやるんですけどもそれでももっともっと、どんどん深く入ってしまうわけです。 난 그걸 보면서 아 이제 저 운전사가 어떻게 차 놔두고 탈출하는가 그걸 で 봤거든요. 私は最初そのドライバーの人がどうやって、外へ出るのかなと思って見てたんですけども 아주 동영상 보신 분들은 아시겠지만 기적적으로 기어 나오더라고요. 映像を見た方は分かるんですけど奇跡的に這い上がってきました。 이제 그걸 보냈더니 이제 저는 이제 은혜가 돼가지고 우리 식구들한테 보냈더니 반응이 참 다양했습니다. 私がその映像を見て恵まれたのでいろんな人に送ったんですけども、さまざまな反応がありまし 저 운전사의 끈기는 내가 본받아야 た。 되겠다. あのドライバーの、根性だけは見習いたいなという人もいました。 포기하지 않으면 올라가네요라는 사람도 있어요. 諦めなければ、上がることができたでしょうという人もいました。 근데 또 어떤 사람은 나한테 차가 고장 났습니까? またある人は車が故障したんですかという人もいました。 그리고 제일 많은 반응이 어떤 また一番 반응이냐면 多かった反応はどういう反応かと言いますと 무반응이었습니다. 無反応でした。 나는 엄청나게 은혜가 돼가지고 私は 보시라고 本当に 했는데 見てよかったなと思って 그걸 他の 본 人 사람 に 많은 紹介した 사람들이 んで 입을 すけど 딱딱 多くの人は送っても何の反応もなかったわけです。 그 영상을 보면서 인생을 살아가면서 우리는 원치 않는 수령을 만나게 된다는 映像を見ながら私たちは願ってもいない時に願ってもいない出来事、アクシデントに遭遇するわけです。 웅덩이를 만날 때가 있다는 거예요. いろんな事故に遭遇すると思います。 내 힘으로는 빠져나올 수 없는 늪을 만날 때가 있다. 自分の力では這い上がることのできない沼に陥ってしまう時があります。 아 여기에서 인생이 끝이 나는가 그런 ここで 생각이. 私の人生もう終わりだなと思ってしまうような瞬間があると思います。 저는 잘 모르겠습니다만 운동하신 분들의 이야기예요. 私はあまり経験がないですけども、スポーツをやっていた方々の話なんですけども 그 운동을 이렇게 하다 보면 반드시 원치 않는 손님이 찾아오는데 그 손님이 어떤 ス 손님이냐면 ポーツをしている中で必ず、招かざる客というものが出てくるんですけども 그 손님이 바로 슬럼프라고 하는 それは 손님이다. スランプという名のお客さんです。 저나 여러분은 잘 몰라도 우리 다나카상은 잘 알아요. 私は皆さん分からないかもしれませんけども田中さんはご存知だと思います。 다나카상 뭐 슬럼프 아리마시다가? 그거는 強くなかったですよ。 그 말도 일리가 있습니다. 일리가 아리마스네. 근데 그 어떤 진짜 하이 레벨의 선수들은 슬럼프가 있어요. ハイレベルの選手たちでさえもスランプというものは一度は経験するわけです。 이게 아닌데 실력이 나오지 않는 거예요. 頑張っても頑張ってもなかなかいい結果が出ないという時があると思います。 골프의 황제라고 하는 타이거 우즈도 ゴルフの 그랬어요. 皇帝タイガー・ウッズ選手にも 그 미국에서 활약하는 이치로 선수도 アメリカで活躍するイチロー選手でさえもスランプがあるわけです。 운동 선수뿐만이 아니고 노래하는 가수도 그러고 연예인도 ス 그렇습니다. ポーツ選手だけではなくて歌手であったり芸能人も同じです。 공부하는 학생은 안 勉 그렇습니까? 強する学生さんはどうでしょうか。 엄청나게 책상에는 오랫동안 앉아있는데 점수가 안 올라오는 ずっと机に向かって勉強はするものの全く点数が上がらない人がいるわけです。 자, 우리 인생을 살아가면서 만나는 슬럼프에 대다수의 사람들은 두 가지 반응으로 나타납니다. 多くのスランプに出会いますと多くの人々はこの大きく2つの反応を示すわけです。 한 사람은 극복하는 사람이고 한 사람은 굴복하는 ある 사람. 人は克服する人、そしてもう一つの人は屈服してしまう人です。 그래서 오늘 설교 제목이 뭐예요? なので今日の説教の本文は何と書いてあります 같이 か。 한번 읽어볼까요? 一緒に読んでみましょう。 시작. 굴복이냐? 克服 다시 한번 시작. 굴복이냐? 克服か克服かと書いてあります。 그 슬럼프가 찾아왔을 때 극복하지 못하고 굴복을 하면 선수의 옷을 벗는 거죠. スランプを訪れた時に克服できずに屈服してしまいますとそこで選手生活というのは終わってしまうわけです。 그런데 진짜 훌륭한 선수는 그 슬럼프 만났을 때 극복을 해서 더 성장하고 성수가 しかし 모습으로 本当に素晴らしい 거듭난다고. 選手というのはそのスランプでさえも克服して乗り越えてもっと成長する人です。 저는 이것이 운동선수뿐만이 아니라 우리 신앙생활에도 私 마찬가지라고 はこ 생각합니다. れがスポーツ選手だけではなくてこの信仰生活も同じだと思います。
저는 그걸 영적인 슬럼프라고 이렇게 私 이야기합니다. はそのことを霊的スランプと呼んでいます。 자, 저와 여러분의 영적인 슬럼프를 한번 진단을 해보겠습니다. 私と皆さんの霊的スランプ度を診断してみましょう。 자, 찬송을 하는데요. 진짜 마음이 찬송의 가사에 실려지지 않는 거예요. 賛美を歌っていても賛美に自分の心が乗らない時あると思います。 그저 이제 입은 벌려가지고 하는 것 같은데 가사만 보고 있는 거예요. 口はパクパクしてるけども全く心に響かない時があると思います。 영혼이 담겨지지 않는 찬양. 魂のこもっていない賛美。 오히려 이제 그런 분들은 가라오케 가가지고 마이크 잡으면 それでは帰ってカラオケに行った方がいいかもしれません。 기도를 하는데요. 그 오히려 기도에 하실 때 뭐? 간절함이 없습니다. お祈りとともに切なる思いが込められていない人がいます。 그러면서 기도를 하면서도 이 기도가 정말 하나님께서 들어주실까 하는 의심으로 충만한 お祈 거예요. りをしながらも本当にこれ聞いてくれるのかなという疑いを持ちながらしてしまうわけです。 예배 시간에 앉아만 있으면 답니까? 礼拝の時間こうやって教会に来て座ってれば OK なんでしょうか。 오늘 이 시간에도요. 우리 마음이 참 콩밭에 있을 수 있습니다. 今私たちの体はここにあっても心がどっか行ってしまっている人もいるかもしれません。 몸은 앉아있는데 마음이 멀리 가 있을 수도 있어요. 心が遠くに行ってしまっている人もいるか 자, もしれません。 예배를 보고 그 다음에 기도를 하고 찬양할 때 우리의 마음속에 영적 슬럼프를 진단할 수 있는 礼拝を捧げる時や賛美をしている時の自分を振り返っていますと自分が今スランプの状況なのかどうかを分かることができます。 또 이런 분 안 また 계십니까? こういう人はいないでしょうか。 교회까지가 왜 이렇게 멀어요? 教会行くまでがすごい遠いと感じる人。 교회가 좀 이 멀어지게 느껴지면 조금 이제 황시 教会がちょっと遠く感じてしまう人はちょっと危ない人です。 자, 그 이제 슬럼프에 빠지게 되면 나타나는 이제 현상이 이제 감사도 기쁨도 사라지게 됩니다. スランプに陥ってしまいますとまず感謝や喜びを失ってしまいます。 매사에 이제 짜증만 불평만 생깁니다. 常にイライラしてしまうわけです。 우리 옆 사람 보면서 당신이 지금 슬럼프는 あな 아니에요. たはスラ 물어보세요. ンプではないですかと聞いてください。 오늘 본문에 등장하는 엘리야라고 하는 사람은요 아주 화려한 전적을 가졌던 사람. 今日の本文に出てくるエリアというのは本当に有名な人です。 보통 사람이 아니었죠. 普通の人ではありませんでした。 이스라엘 땅에 3년 6개월 동안 비가 오지 않는데도 정말 하나님께서 그 한 사람을 살려주신 거예요. イスラエルの地で3年6ヶ月の間雨も一滴も降らない状況の中で神様は彼を選ばれてそして、奇跡を起こしたわけです。 3년 6개월이라는 가뭄의 시간에도 하나님의 은혜는요 그에게 마르지 않았어요. 3年6ヶ月の間飢饉があったんですけども彼の上には飢饉などはなく神の恵みだけが降り注いだわけです。 저 그릿 시내가에 혼자 살 때가 있었습니다. 그릿들은 가와선이 시도에 그러시다 것도 알아왔네. 어디 가서 먹을 걸 구합니까? どこに行けば食べ物を得ることができるんでしょうか。 근데 정해진 시간 정해진 그 하루의 식사량을 또 배달을 해줍니다. しかしそのような危機の中でも、一定の時間にいつも何かしら食べ物を届けてくれる存在がいたわけです。 3년 6개월 동안 하나님께서 엘리야를 먹여 살리시는데 3年6ヶ月の間神様がエリアを養われたんですけども 구레놓고 야마토상이 살리는 게 아니라 黒猫大和さんが持ってきてくれるのではなくて 아침마다 까마귀가 먹을 거 물고 와요. 毎朝カラスが食べ物を持ってきてくれるわけです。 야, 이건 우리가 평소에 할 수 없는 진짜 기가 막힌 こ 체험 れは本当に 아닙니까? 普通の人だったら経験できないようなことです。 혹시 여러분 오늘 아침에 까마귀가 주워 가진 거 먹고 오신 분 계셔요? カラスが持ってきてくれた食べ物を食べた方いらっしゃいますか？ 그리고 이제 보면 자기를 돌보아줬던 그 한 여인의 아들이 죽는 사건이 나타납니다. そして自分をよく面倒見てくださった女性の息子さんが死んだことがありました。 그런데요 하나님께서 엘리야를 통해서 그 아들을 しかし 살려내시고 神様はエリア 기적도 を通してその死んだ息子を生き返らせる力も与えたわけです。 그리고 그 엘리야의 사역 가운데 진짜 하이라이트 같은 사역은 18장에 そ 등장합니다. してエリアが行った中でも一番有名なのが第一列王記18章での出来事です。 열왕기상 18장입니다. 第一列王記18章の御言葉です。 18장
18장 19절 말씀 한번 보십시다. 19節の御言葉です。 한 목소리 읽겠습니다. 17 시작. 章19節 그런즉 사람을 보내 온 이스라엘과 이세벨의 상에서 먹는 바알의 선지자 450명과 아세라의 선지자 400명을 갈멜산으로 모아 내게로 나오게 하소서 하니 미도리가 표다読んでいただけますか?今イスラエルのすべての人々をイゼベルの食卓につく450人のバールの預言者400人のアシェラの預言者とともにカルメル山に集め私の前に出揃うように使いを振っていただきたい。 네, 전부 다 설명을 하지 않겠습니다만은 まあ、全部説明することはできないんですけど、 바알과 아세라를 섬기는 850명의 선지자와 まあ、バールとアシュラという偶像に仕える850人の 하나님을 섬기는 엘리 한 사람이 지금 전쟁을 하고 神 있습니다. 様だけを仕えるたった一人の預言者エリシャが戦う部分です。エリアが戦う部分。 엘리야가 졌을까요? 이겼을까요? 850対1でエリアは負けたんでしょうか、勝ったんでしょうか。 졌으면 말을 안 하겠죠. まあ、負けたら聖書に書く必要もないわけです。 자, 어떻게 이겼는가는 것을 알 수 있냐면 하나님께서 엘리야의 기도에 응답하신 거예요. エリアが一生懸命祈った結果、神様がその祈りに応えてくださいました。 자, 37절 38절 가지 있겠습니다. 37節と38節の御言葉です。 엘리야의 마음을 읽어야 됩니다. 37節です。 37, 8절입니다. 시작. 여호와여 내게 응답하옵소서 내게 응답하옵소서 이 백성에게 주 여호와는 하나님이신 것과 주는 그들의 마음을 돌이키심을 알게 하옵소서 하며 이에 여호와의 불이 내려서 번제물과 나무와 돌과 흙을 태우고 또 도랑에 불을 핥은지라. 私に答えてください。主よ私に答えてください。そうすればこの民は主よあなたが神であり彼らの心を元に返したのならばあなたであることを知るでしょう。すると主の火が下って焼き尽くす捧げ物と焚き木石塵を焼き溝にあった水をも舐め尽くした。 우상을 섬기는 850명이 소리를 지르면서 그들의 신을 향해서 기도를 합니다. 偶像に仕える、850人の預言者たちが彼らの信じている神々に声を叫びながら祈りました。 그런데 아무런 응답이 없는 し 거예요. かしいくら叫んでも偶像なので何も 근데 엘리야가 하나님 앞에 기도하는 し 거예요. かしエリアたった一人が神に祈った時どうなったんでしょうか。 그래서 여호와의 불이 임한 거죠. 主の炎が下ったわけです。 그리고 좀 잔인하게 보여질 수도 そ 있지만 してちょっと残酷かもしれませんけれども 40절 말씀 보죠. 40 40절. 節の御言葉です。 시작. 엘리야가 그들에게 이르되 바알의 선지자를 잡되 그들 중 하나도 도망하지 못하게 하라 하매 곧 잡은지라 엘리야가 그들을 기손 시내로 내려가서 거기서 죽이니라. エリアはバールの預言者どもを捕らえ一人も逃してはならないと民に命じた。民が彼らを捕らえるとエリアは彼らをキション川に連れて行って殺した。 정말 엘리야의 사역의 최고의 하이라이트가 바로 이 장면입니다. エリアが行った中でも有名な出来事がこの出来事です。 정말 승승장구했던 그런 하나님 선지자예요. 彼はある意味うまくいっていた、預言者の中の一人です。 여러분 그때 그 당시에 하나님을 섬긴다는 것은 진짜 대단한 모험이었습니다. この時代、神様を仕えるというのは、ある意味冒険だったわけです。 그때 그 당시에 그들에게서 신앙이라는 것은 목숨 그 자체였습니다. その当時彼らが信じる信仰を守るということは命を懸けなければならない。 온 나라가 우상을 섬겨도 나는 하나님을 섬기겠다는 것이요. この国全体が偶像を仕えていても自分一人だけは本当の神様だけを信じるという信仰があったわけです。 우리 더네리 식구들은 다른 건 몰라도 우상 숭배 절대 하지 않고 하나님만 섬기길 皆 바랍니다. さんは少なくとも絶対他の偶像には崇拝しないでほしいと思います。 그런 그가 19장에 오면서 そのような立派なことをした彼ではありましたけれども19章に入っていく中で 자, 19장 4절 말씀 한번 19章の 보시죠. 4節の御言葉です。 19장 4절 시작. 자기 자신은 광야로 들어가 하루쯤 가서 한 로뎀나무 아래에 앉아서 자기가 죽기를 원하여 이르되 여호와여 넉넉하오니 지금 내 생명을 거두시옵소서 나는 내 조상들보다 낫지 못하나이다 하고 彼自身は荒野に入りさらに一日の道のりを歩き続けた。彼は一本のエニシダの木の下に座り自分の命が絶えるのを願っていた。主よもう十分です。私の命を取ってください。私は先祖に勝るものではありません。 여러분 18장에서 등장했던 엘리야가 진짜 과연 동일한 사람인가 할 정도의
변화가 있었습니다. 18章のエリアと19章のエリアが本当に同一人物なのかなと思うぐらいに変わってしまいました。 우상을 숭배하는 850명과 싸워 승리했던 사람. 偶像に仕える850人とたった一人で戦って勝った彼です。 그런데 19장에 넘어와서 우리가 만나는 그는 し 어떻습니까? かし19章に入ってきて、見たこの彼の姿はどうでしょうか。 로뎀나무 아래에 앉아서 자기가 죽기를 원하여 이르되 여호와여 넉넉하오니 지금 내 생명을 거두시오. 神様に対してもう私の命を取ってくださいと言ってしまっているわけです。 보십시오. 살려달라고 때를 쓰는 게 아니고 뭐하라고요? 生 죽여달라고. かしてください、助けてくださいというのではなく、もうあえて彼は命を取ってください、殺してくださいと言っているわけです。 지금 엘리야에게 있어서 지금 살 맛이 있어요, 없어요? 今エリアはもう生きる意味を失っているわけです。 인생에 대한 미련이 있어요, 없어요? 人生に対する未練も何もない状態です。 진짜 이 순간만큼은 엘리야는 죽지 못해서 살고 있는 그런 순간. この瞬間エリアは、生きたくて生きているのではなくて、死ぬことができないから仕方なく生きているような状態です。 혹시 여러분은 옆 사람한테 물어보세요. 당신은 괜찮냐고. あなたは大丈夫ですかと聞いてください。 아니요. 웃고는 있지만 아유 하나님 빨리 나를 데려가십시오. 笑ってはいますけども、もう早くあの世に行けたらなと思う人も実際はいるわけです。 하나님 빨리 내 생명을 거두시옵소서 하는 이 시간이 길어지면요 우울증으로 이제 다 깊어져 가요. 早く私の命を取ってくださいというこの言葉を発する時間が長くなればなるほど鬱になってしまいます。 그러다 보면 하나님 안 죽여주면 자기 스스로 목숨을 そ 끊는 してしまい 경우도 ます 있잖아요. と、神様が命を取ってくださらなければもう自分で死にますという命を、自分の命を自分で処理しようとする人が出てくるわけです。 영적 슬럼프는 반드시 우울증을 가져옵니다. 霊的スランプというのは常に鬱をもたらします。 이 우울증 이야기 하다 보면 우리가 살고 있는 특히 일본에 그런 우울증 환자들이 많다. 鬱と言いますと、特に私たちの住んでいるこの日本には鬱を持っている方がたくさんいらっしゃいます。 10명, 11명 중에 한 사람이에요. 10人か11人中1人は必ず鬱があるそうです。 그러니까 비율로 따지면 우리 가운데도 지금 比率で言いますと、大体 4,5 人はこの中にいるという計算になります。 그래도 감사한 것은 이 자리에 앉아 それでも 있는 感 건데 謝のことは皆さんこういう時間この教会に来て座っていることができる。 혹시 잘 나왔던 사람이 안 보이면 꼭 전화를 해가지고 물어보세요. ちゃん 혹시 と教 우울증 会に 아니냐고. 通っていたのにいきなり来なくなったという人がいるならば大丈夫か皆さん連絡取ってみてください。 너무 이렇게 착하게 성실하게 사는 사람이 또 우울증이 많다. 特に真面目な人がよく鬱になりやすいと言われています。 저 개인적인 생각으로는요 희노애락이 확실하고 뚜렷하면 더 나아요. 私個人の考えなんですけども、喜怒哀楽がはっきりしている人の方が鬱になりにくいんじゃないかなと 근데 思います。 자기 생각과 느낌과 감정을 계속해서 억누르다 보면 어느 순간 우울증으로 이렇게 自分の感情を 발전합니다. 抑圧してコントロールしてしまう人は、鬱になりやすい傾向にあると思います。 근데 그런 의미에서 보면은 그 한국 사람보다는 일본 사람이 더 そういう 우울증. 意味で見ますと、韓国人よりは日本人の方が鬱になりやすいんだなということが分かります。 그 자기의 어떤 그 감정을 표출하는 그 자체가 굉장히 부끄러운 것이죠. 日本の方々は自分の感情をうまく表出しない人が多くいます。 이제 비근한에 이런 경우가 있습니다. たまにこういう場合があります。 이제 어떤 사고에 연루돼 가지고 이제 예를 들어서 부모가 자기 자식을 잃었어요. 例えばある事故に遭遇して自分の子供が亡くなったとしましょう。 그럼 한국에서 그 부모 인터뷰를 하게 되면 韓国の 어떠냐면 場合はその親にインタビューをした際にどう映るかと言いますと、 그 부모가 뭐라 그러냐면 텔레비인지 어쩐지 몰라요. 그냥 그런 범인을 잡아가지고 내 손으로 죽이겠다고 그래요. その親は犯人を捕まえて自分で殺しますと言います。 그런데 이 똑같은 사건인데 し 일본 かし同 사람한테 じ事 인터뷰를 件が 하면 起きても日本の親御さんは何と言うかと言いますと、 하얗고 한님을 捕まえてほしいと思います. こんな感じで言うわけです。 한님을 捕まえてほしいと思いますという問題ないと思います. 굉장히 자기 자신의 그 감정을 이렇게 먹지 않는. ある意味日本の方は自分の感情を抑圧すると言いますか、そういう感じなわけです。 여러분 좋을 때는 웃으시길 바랍니다. いいことがあった時は笑ってください。 슬픈 때는 울기를 바랍니다. 悲しい時は泣いてください。 억울할 때는 소리를 지르시길 悔 바랍니다. しい時は叫んでもいいと思います。 마음에 안 들면 때를 쓰시길 바랍니다. 気に入らない時はちょっと泣く。 너무 쿵하고서 우울증 간다 이 말이에요. なので、全部自分の心を押し殺してしまいますと鬱になってしまいます。
지금 엘리야가 무슨 나무 밑에 앉아 있죠? 今エリアはどんな木の下に座っていますか？西田の木と書いてあります。 로뎀나무라고 하는. 西田の木というものがあります。 사실 개인적으로 이 나무를 잘 몰라. 個人的にはこの西田の木がどんな木なのか 근데 分かりません。 뭐 5m, 10m, 120m 자란 큰 나무는 아닙니다. けれどもこれは10メートル、20メートルのような大きな木ではありません。 이것의 한 2배 정도, 2m에서 3m まあここの前に見えます、大体これの2倍ぐらいの高さです。 그러니까 그렇게 큰 것도 아니죠. なので木といってもあまり大きい 이제 사막이기 때문에 그 잎사귀 때문에 그늘이 생기는 거죠. まあ砂漠なので、この少し小さな木のおかげで影ができます。 지금 엘리야가 하나님을 향해서 기도하는데 그 로뎀나무 밑에서 기도하고 있다. 今エリアは祈るときに、この、西田の木の下で座りながら祈っています。 로뎀 이제 하나님 아버지 나를 빨리 데려가. そしてその木の下で神様は私の命を取ってくださいと言っています。 그런데 재밌는 것은 이 로뎀나무의 로뎀이라고 하는 말의 뜻이 この 뭐냐면 西田の木の語源の意味は、 시궁창이라고 하는 뜻이 있습니다. めちゃくちゃと言いますか、そういう意味があるわけです。 예. 밑바닥이라는 뜻이 있습니다. 底辺であったり、もうどん底という意味があります。 그러니까 로뎀나무 밑에서 죽여달라고 하는 그 자체가 지금 엘리야 인생에 있어서 가장 なのであ 밑바닥입니다. る意味今どん底で祈っていると言えます。 정말 그 빠져나올 수 없는 시궁창에 빠져 있는 그런 기분이었어요. 本当に自分では這い上がれない沼に陥ってしまったような状況の中で彼は今一生懸命祈っているわけです。 없으면 다행이지만 혹시라도 그런 분이 계신다면 いないことを願うんですけど、もしこのような感情を抱いている方がいらっしゃるならば、 그런 우리 영적 슬럼프를 극복하며 일어서는 시간 되길 霊 원합니다. 的スランプを克服する時間にこの時間をしていきたいと思います。 굴복하면 죽고 극복하면 산다. 克 시작. 服すれば死に、克服すれば生きる。 아멘. 克服すれば死に、克 옆 服すれば 사람한테 生 꼭 きる。 알려주세요. 隣の人に教え 시작. てください。克服すれば死に、克服すれば生きる。 어차피 슬럼프를 극복해야 돼. とにかくスランプを克服していきたいと思います。 하나님께서 엘리야를 살려가시는데 그 살리는 방법은요 그렇게 어려운 게 아니고 너무 단순합니다. 神様が彼を救う方法は難しい方法ではなく、とても簡単な方法でした。 그리고 그 방법을 우리는 얼마든지 적용할 수 있는 そしてその 방법입니다. 方法は私たちでさえも今日から全然できるような内容です。 자, 19장 5절 7절 말씀 한번 같이 읽어보십시다. 19章の5節の御言葉です。5節と6節の御言葉です。 19장 5절입니다. 먼저 시작. 로뎀나무 아래에 누워 자더니 천사가 그를 어루만지며 그에게 이르되 일어나서 먹으라 하는지라. 彼は西田の木の下で横になって眠ってしまった御使いが彼に触れていた。起きて食べよう。 아, 그 18장에서는 그렇게 승승장구했는데 왜 19장에서 죽여달라고 그랬을까? 18章ではこんな素晴らしいことをしてたのに、なぜ19章に入ってから彼はこんなに落ち込んでるんですかという質問に対して、 그 이야기를 제가 안 하고 지나가요. 私はそれをちょっと言いそびれてました。 그래 이제 850명의 모든 예우상 숭배자들을 이제 승리하고 まあ 나니까 先ほども読んだように850人と戦って勝利を収めた彼は、 그 나라를 다스리고 있던 아합이라는 왕이 너무너무 열받은 거예요. その国を治めていたアハブという王様が怒ってしまいました。 그래가지고 그 왕이 누구한테 이야기를 하냐면 이세벨이라고 하는 자기 마누라한테 이야기를 そし 합니다. てその王様は自分の妻であるイゼベルにその出来事を言うわけです。 저 엘리야가 우리 지금 종들 다 죽였다. あのエリアが私たちのしもべ850人も殺しちゃったんだよと言ったわ 자, けです。 19장 1절 말씀 そ 보십시오. して19章1節です。 시작. 아합이 엘리야가 행한 모든 일과 그가 어떻게 모든 선지자를 칼로 죽였는지를 アハブはエリアの行ったすべてのこと、預言者を剣で皆殺しにした次第をすべてイゼベルに告げた。 이세벨의 성이 이씨라는 거 기억하시기 바랍니다. イゼベルの名字がリーさんであることを覚えてください。 아합이요 굉장히 그 자기 마누라 치마폭에서 노는 사람이에요. アハブというのはちょっと妻にペコペコするような人でした。 그런데 진짜 독한 여자는 이 여사입니다. 이 여사. けれども本当に悪い女はこのイゼベルでした。 자 보십시오. 2절. 2節の御言葉です。 시작. 이세벨이 사신을 엘리야에게 보내어 이르되 내가 내일 이맘때는 반드시 내 생명을 저 사람들 끝 중에 한 사람의 생명과 같게 하리라. 그렇지 아니하면 신들이 내게 권리의 벌을 내림이 마땅하니라 한지라. 믿으러 갖고 대연대 했습니까?
イゼベルはエリアに伝えよってこう言わせた。私が明日のこの時刻までにあなたの命をあの預言者たちの一人の命のようにしていなければ、神々が幾重にも私を罰してくださるように。 여러분 18장에서의 엘리야였으면 이 정도 상황까지 놀래서 도망가는 사람이 아닙니다. 18章で行った彼です。18章でこんな素晴らしいことを行った彼ですから、勇気があれば、こんなこと言われても何とも思わないはずなんですけれども、 아하브 왕의 부인이었던 이세벨이 죽이러 온다 그러니까 アーブの王様の妻であったイゼベルが殺され 18장에서의 엘리야 같았으면 가츠가 내가 두 번 죽니 한 번 죽지 죽이려면 죽여라 그럴 거예요. 18章で登場していたエリアであれば、おかしなこと言ってるな、殺せるんだったら殺してみろと言えるような勇気があったはずです。 그런데 무슨 이유가 있을지 모르지만은 두려움이 밀려온 거죠. しかし何があったのかは分かりませんけれども、この言葉を聞いた瞬間、彼は恐れを抱いてしまった。 자기를 죽이려고 하는 이세벨에 대한 두려움이 밀려온 거죠. 自分を殺そうとしているイゼベルに対して恐れを持ってしまいま 그래서 した。 3절 보십시오. そのため3節 그가 이 형편을 보고 일어나 자기의 생명을 위해 それを 도망하여 聞いたエリアは恐れ直ちに逃げたと書いてあります。 그래가지고 이제 꼬라 앉아가지고 하나님한테 나 죽여달라고 그래요. そして座り込んでもう殺してくださいと今言ってるわけです。 자, 그런 엘리야를 하나님께서 내버려 두실까요? 살려주실까요? そのようなエリアを神様は放っておくんでしょうか、それとも助けてあげるんでしょうか。 여러분, 저나 여러분이나 기도하면서 살잖아요. 私も皆さんも日々祈りながら生活していると思います。 근데 이건 꼭 기억하실 し 거예요. かしこれだけは覚えてください。 하나님께서 내 기도를 들어주지 않는 것이 진짜 은혜입니다. 神様が私たちのお祈りに応えてくださらないことが本当に恵みです。 아니, 목사님이 지금 뭘 잘못 先 먹었어요. 生が今ちょっと頭がいかれたのかなと思う方もいらっしゃる 기도 응답 안 해주신 것이 은혜래요. 祈りを答えてくださらなかったことが恵みと言ってい 우리는 ます。 기도한 대로 다 응답 받는 것이 은혜라고 私 하잖아요. たちは祈りが答えられたことが恵みと考えますけども、 무슨 말씀이냐면 엘리야가 하나님께서 빨리 죽여달라 그러니까 응 그래 알았다 나 빨리 죽여줄게 그럼 은혜 エリア 끝나는 が 거예요. 殺してくださいと言った時に、神様がじゃあいいよ今殺すねと言ったら大変だったわけです。 그래 죽여달라 그러니까 그 말 나오기 기다렸다 내가 너 죽여줄게 그래? 死んで殺してほしいということを待っていたよと言って殺すような神様でしょうか。 기도 응답되지 않는 것에 대해서 감사할 수 있으면 祈 좋겠습니다. りが答えられないことに関しては皆さん感謝していただきたいと思います。 하나님은 죽여달라고 하는 엘리야의 기도 응답 하지 않았습니다. 神様は殺してくださいという祈りを聞き入れませんでした。 그를 살려가시는데 첫 번째 彼を 뭐냐면 救うためにまずしたことは何かと言います 조금 と、 전에 읽었죠 5절입니다. 先ほども読みましたけれども5節の御言葉です。 로뎀나무 아래에 누워 자더니 彼はエリシャの木の下で横になって眠ってしまった。 슬럼프가 찾아오면 잠이 찾아옵니다. スランプに陥ってしまいますとまず眠くなります。 뭐 한 게 귀찮죠 다 귀찮죠. とにかく全てがだるいわけです。의욕이 없는 やり 것이죠. たくない。そして、意欲もなくなってしまいます。 누워 자더니 천사가 그를 어루만지며 그에게 そ 이르되 してその意欲を失って眠っていた彼に対して御使いが来て起きて食べなさいと言いました。 첫 번째는 하나님께서 엘리야를 어루만지셔서 살려가십니다. 神様はまず御使いを使ってそして触れるわけです。 하나님의 어루만지심이 중요합니다. 神のこの神様がこの触れてあげるという部分が大事です。 하나님의 터치하심이 중요합니다. 神様が彼にタッチしてくださったということが重要です。 하나님의 스킨십이 중요합니다. 神様からの人間に対するスキンシップがあったということです。 그냥 가지고 앉히고 보내지도 않고 그냥 빨리 일어나라 그럴 수 있는데 일부러 천사를 보내십니다. 天使を使わなくてもいいような状況でしたけれども、わざと天使を使って触れてあげたわけです。 삶의 모든 의욕을 다 잊어버리고 죽기만을 기다리는 엘리야를 향해서 천사를 보내셔서 어루만져 生 주신 き 거예요. る意欲を失っている彼に対して御使いを送って神様がこうやって触れてあげたわけです。 여러분 예배 시간은요 하나님께 어루만지심을 받는 礼 시간이 拝の時間というのは 있습니다. 神に触れる時間です。 천하 여러분이 하나님 내 마음 우리의 마음을 어루만져 주옵소서. 私は皆さん神様から、心に触れてくださいと祈っていく必要があります。 하나님은 엘리야를 살리시려고 할 때 채찍을 사용하지 않았습니다. 神様はエリアを用いるときに鞭を使うことはしませんでした。 그냥 찾아가셔가지고 어루만져 주신 거예요. そっと言って、彼に触れてあげました。 혹시 우리 주변에도 힘이 없고 낙심한 사람이 있으면 다가가서 손을 잡아주시고 私たちの周りでも元気がなさそうで落ち込んでいる様子の人がいるならばそばに行ってそして手を握ってあげてください。 그리고 절대 이 말 할 필요 없어요. 간바tte 그다사이 할 そし 필요 て頑張っ 없어요. てくださいという必要はありません。 그만 손만 ただ手だけ差し伸べてあげてください。 지금 여러분 옆 사람을 향해서 한번 손 한번 今皆さん隣の人と練習してみてください。
손이라도 꼭 잡아주세요. 手を握ってあげてください。 이 우울증에 빠지게 되면 혼자 있는 시간이 길어지죠. うつになってしまう人は一人の時間が長くなってしまいます。 그런 사람들에게 우리가 찾아가는 거죠. そのような人と一緒にいてあげてください。 그리고 보십시오. 엘리야에게 하나님께서 천사를 보내셨어요. そして、神様がエリアに御使いを送りました。 낙심하여 쓰러져 있는 엘리야를 향해서 누군가가 지금 찾아갔다는 거예요. 今恐れ、そして、何の意欲もないまま、眠ってしまっている彼のところに御使いを送ってくれていました。 저나 여러분 힘들 수 있지만 私や皆さんも辛い時があると思います。 돌아보면 나보다 더 힘든 누군가가 있을 수 し 있다. かし周りを振り返ってみますと自分よりももっと辛い人がいるわけです。 그 사람에게 있어서 우리가 천사가 되어줄 そ 수는 の 없다. 人にとって私たちが御使いや天使のような存在になってはみてはいかがでしょうか。 다가가서 어루만져줄 수 있는 사람은 없는가? 皆さんがそばにいて手を差し伸べることができると思い 우리 ます。 더내르교회는 그런 교회가 되었으면 そのよう 좋겠습니다. な教会になってほしいと思います。 아멘. 우리 옆 사람 보면서 내가 당신의 천사가 私があなたの 되겠습니다. 御使い 시작. 天使になります。 별로 큰 거 하지 않아요. 다가가가지고 어루만져 주는 거예요. 大したことはしなくていいです。ただそばにいて手を差し伸べてあげればいいだけです。 여러분 이것은 할 수 있겠죠? 皆さんこれは簡単にできますよね。 힘들다 하지 마시고 힘든 누군가에게 손을 잡아주시길 바랍니다. 大変です、辛いですというよりはまず先に行動を起こして誰かの手を握ってあげてください。 하나님이요 날개 달고 천사를 보내서 우리를 살려주시기 바랍니다. 神様は、わざ今の時代私たちに天使を直接送るというよりは人の交わりを通してこうやって癒していくわけです。 우리 데살로니가 후서 3장을 한번 第2 보시겠습니다. テサロニケ3章の御言葉です。新約聖書です。第2テサロニケ3章です。第2テサロニケ3章、私の持っている聖書では新約聖書342ページです。 347쪽. 342ページです。第2テサロニケ3章の御言葉です。 너무 시간이 걸릴 것 같으면 나중에 찾아보시고요. 자, 제가 읽겠습니다. 형제들아 너희가 선을 행하다가 낙심하지 말라. 수시되 교다이다치 아나타가타 다유마스 요이코또 시나사이. 선을 행하다가 낙심하지 말라. 선을 행하다가 슬로프에 빠지지 말라. 3장 13절. 3章の13節の御言葉です。そして私たちの主イエスがご自身に属するすべての聖なるものとして誇られるときにあなた方の心を強め私たちの父である神の御前で聖なる火の打ちどころのないものとしてくださるように。 낙심은 언제든지 할 수 있습니다. 데살로니가 후서 3장 13절. 13節 3章の13節. 같이 한번 읽어볼까요? 시작. 형제들아 너희는 선을 행하다가 낙심하고 있는 누구, 슬럼프에 빠져 있는 누구에게 힘을 주신다. 日本語の聖書ではあなた方は絶えまず良いことをしなさいと書いてあるんですけども、韓国語の聖書では良いことをしているときに落ち込まないでと書いてあります。 지금 로덴나무 밑에 있어 죽기를 구하고 있는 엘리야를 찾아가서 어루만져 줄 수는 있겠죠 우리? 今エニシダの木のそばで座っている落ち込んでいる人に対して私たちが行って手を握ってあげることは皆さんもできると思います。 여러분 교회 오시면 누가 가장 외로운가를 꼭 한번 皆さん 살펴보시면 教会に来た時に誰が一番苦しんでいるのかあるいは、孤独なのかを一回見てほしいと思います。 우리 더내리 교회는 혼자 사신 분들이 많이 계십니다. 私たちの教会には独り身の方もたくさんいらっしゃると思います。 그런 분들은 특별한 관심을 가지고 어루만져 特 주시고 にそういう方々のところに行って手を差し伸べてあげてください。 차정욱 권사님, 하라이말 집사님 괜찮아요. 知事の권사님や払い執事は大丈夫だと思うんですけども、 우리 성 집사님 같으시면 例えばソンジビさんであったり、 두 번째는 어떻게 회복을 2 시켜주시냐면 番目は彼のことをどうやって神様が回復してくださったのかと言い 자 ますと、 19장 19章に戻ります。 19장
第一列王記19章に戻ります。 예, 아까 이제 5절 읽었습니다만은 5절 같이 한번 다시 5節 읽어볼까요? ご一緒にお読みしたいと思いま 시작. す。 로뎀 나무 앞에 등불을 하더니 천사가 그를 어루만지며 그에게 이르되 일어나서 먹으라 見つ 하는지라. かりが彼に触れていた。起きて食べよう。 슬럼프에 빠지고 우울증에 빠지면 밥맛이 나요 안 나요? 鬱になったり、こうやって落ち込んでしまいますと食欲失せると思います。皆さんでさえも。 그러면요 먹여줘야 되는 겁니다. そうするとそういう人のところに行ってとにかく食べさせてあげてください。 그 천사가 찾아와가지고 엘리야를 향해서 야 너가 850명과 싸워가지고 있던 너가 지금 이러고 자빠졌으면 もし 되겠냐? 天使が来て、エリアに対して850人と戦って勝ったのになんで今こんなことで落ち込んでるのか、 빨리 일어나가지고 금식하고 일어나라. 早く起き上がって、何かしなさいと言ったのではなくて、 금식을 요구하지 않았어요. 断食を要求はしませんでした。 기도가 부족하다고 뭐라고 하지 않았습니다. 祈りが足りないあんたはダメというように責めなかったわけです。 먹으라라고. とにかく食べなさいと言ってくれました。 그리고요 말로만 하지 않고 먹을 걸 다 준비해 そ 줬습니다. して、食べなさいと言って放置するのではなく、ちゃんと食べ物を持ってきて食べなさいと言ったわけ。 자 19장 6절 말씀 같이 읽어요. 시작. 본즉 머리맡에 숯불에 구운 떡과 물 한 물이 있더라. 이에 먹고 見ると枕元に焼き石で焼いたパン菓子と水の入った亀があったので、エリアはそのパン菓子を食べ水を飲んでまた横になった。 그러니까 6절에서 먹고 지금 힘을 얻었다는 거예요? 못 얻었다는 거예요? 아직 못 얻었다는 얘기예요. 6節でご飯は食べたんですけど、まだ力はないです。横になってしまったので。 일어나서 먹으라 그러니까 먹었는데 먹고 나가 또 잤어요. 起きて食べようと言われたので、一回起きて食べたんですけど、また横になってしまいまし 먹고 나서 금방 자면 살찝니다. た。食べた後すぐ横になってしまいますと豚になります。 자 7절 보십시오. 7절 7 시작. 節 여호와의 천사가 또 다시 와서 어루만지며 이르되 일어나 먹으라. 내가 갈 길을 다 가지 못할까? 主の御使いはもう一度戻ってきてエリアに触れ、起きて食べよう。この旅は長くあなたには耐え難いからだと言った。 저는 그 엘리야의 머리맡에 놓여 있었던 숯불에 구운 떡과 한 병 물. 私はエリアの枕元に置いてあった焼き菓子のパンと、そしてこの水がね。 이건 단순한 떡과 단순한 물이 아닙니다. ただ単純にパンと水ではありません。 엘리야를 향한 하나님의 모든 사랑이 다 들어있는 물과 떡입니다. エリアに対する神様の愛が込められていたパンと水だったと思います。 그러니까 떡과 물을 먹고 마시는 것이 아니고 하나님의 사랑을 지금 섭취하는 な 거예요. ので水とパンだけを食べて生きているのではなく、それと同時に神の愛も一緒にいただいている状態です。 우울증에 빠진 분들은 좌우면 잘 잡수셔야 돼요. ね、鬱になっている人はとにかくちゃんと食事をすれば大丈夫だと思います。 하나님은 때에 따라서 어떤 사람을 회복시켜 가실 때요 먹여주십니다. 神様は誰かを助けられる際にこのように食べさせてあげるわけです。 자, 예수님의 수제자였던 베드로가 예수님을 배반하고 멀리 옛날로 돌아가 イエ 버렸어요. ス様の弟子が、イエス様の弟子のペテロがイエス様が亡くなった後に復活されたということを聞いて後でもまた逃げて帰ってしまったわけです。 3년 동안 예수님 따라다녔는데 그 결과가 예수님 십자가에 죽고 끝나버린 거예요. イエス様に3年間もついていったけれども、結果最後はイエス様が死んでしまったからといって自分の故郷に帰ってしまいました。 보십시오. 나중에 부활한 줄 알았으면서도 그냥 가버린 거예요. 復活したことを聞いて知っていたとしても彼は最後まで、自分の故郷に戻ってしまったわけです。 근데 베드로라는 사람이 무엇이든지 혼자 나갑니다. しかしペテロは必ず一人では何もできない人でした。 우리 이제 골장 다 봤다. 고기나 잡으러 가자 하는데 또 제자들 다 데리고 다닙니다. もう自分たちやることもなくなっちゃったから昔やってた漁師の仕事でもまたやりに帰ろうと言ったわけです。 그래서 예수님의 부활은 예루살렘이었는데 부활하신 예수님이 베드로를 다시 찾아간 것은 저 갈릴리다 이 말입니다. そしてイエス様が復活された場所はエルサレムというところだったんですけども、彼らが最後に戻ったその故郷というのは遠い、ところだったんですけども、イエス様はわざわざそこまで行って、弟子たちに会ってくださったわけです。 베드로가 진짜 오랜만에 약 3년 만에 처음으로 다시 그물을 던지기 시작했어요. ペテロは3年ぶりにまた漁を始めました。 베드로의 실력이 죽었던 것은 아닙니다. ペテロの実力が失せたわけではありませんで 저녁에 した。 내내 그물을 던졌는데 피레미 새끼 한 마리 잡았어요? 못 一 잡았어요? 晩中一生懸命網を張ったんですけども一匹も釣れなかったわけです。 그 자리에 예수님께서 나타나신 しかし突然イエス様がその場に現れました。 그리고요 そして 다시 한번 풍성한 그 고기에
그 맛을 보여주신 거죠. もう一度たくさん魚が釣れるようにイエス様がしてくださいまし 근데 거기서 끝나지 않아요. た。しかしそこで終わりませんでした。 베드로가 저 그 갈릴리 바닷가에 계신 분이 예수님이라는 걸 알고 뛰어나와서 예수님께 다가옵니다. ペテロはガリラヤの湖辺で立っている方を見て、それがイエス様だということを知って走っていきました。 근데요 빈손으로 베드로를 찾아가지 しか 않으셨더라고요. しイエス様は、ただ行ったのではなくて、何かを持っていったわけです。 자, 요한복음 20장 ヨハネによ 보십시다. る福音書20章の御言葉です。 요한복음 21장입니다. ヨハネによる福音書21章の御言葉です。194ページです。新約聖書194ページです。ヨハネによる福音書21章の御言葉です。 요한복음 21장입니다. 21章の 21장 3절. 3節の御言葉です。21章の3節です。 21장 3절입니다. 다 같이 읽겠습니다. 시작. 시몬 베드로가 나는 물고기 잡으러 가노라 하니 그들이 우리도 함께 가겠다 하고 나가서 배에 올랐으나 그날 밤에 아무것도 잡지 못하더라. 숫자 14 読んでいただけますか? シモン・ペテロが私は漁に行くと言うと、彼らは私たちも一緒に行こうと言った。彼らは出て行って船に乗り込んだ。しかしその夜は何も取れなかった。 그날 밤 잡았어요? 못 잡았어요? その夜は何も取れなかったと書いてあります。 근데 예수님께서요 배 오른편에 그물을 던지라 그럽니다. そして6節をご覧いただきますと、イエスは言われた、船の右側に網を打ちなさい、そうすれば取れるはずだと言いました。 그 결과 21장 11절입니다. そして11節です。 시작. 시몬 베드로가 올라가서 그물을 지에 끌어올리니 가득히 찬 큰 물고기가 153마리라 이같이 많으나 그물이 찢어지지 シモン・ペテ 아니하였더라. ロが船に乗り込んで網を陸に引き上げると153匹もの大きな魚でいっぱいであった。それほど多く取れたのに網は破れていなかった。 그물이 찢어지지 않을 정도로 가득 잡았어요. 網が破れない程度にたくさんの魚を掴むことができました。 찢어질 정도 잡으면 큰일 납니다. 破れるほど、取ったら大変なことになってしまいます。 그리고 나서 そして 12절이 중요합니다. 12節です。 시작. 예수께서 이르시되 와서 저반을 먹으라 하시니 제자들이 주님이신 줄을 아는 거로 당신이 누구냐 감히 イエスはさあ来て朝の食事をしなさいと言われた。弟子たちは誰もあなたはどなたですかと問いただそうとはしなかった。主であることを知っていたからであった。 지난밤 그물을 던졌지만 아무것도 잡지 昨日 못했어요. の夜、一晩中ずっと網を下ろしても一匹も釣れませんでした。 말씀에 순종한 후에 しかしイエス様の御言葉に従順した後、 다시 한번 기쁨을 회복할 수 있었죠. また喜びを回復することができ 근데 ました。 거기서 끝나지 않아요. しかしそこでは終わりませんでした。 베드로와 이리와 그리고 イエス様は 예수님께서 친히 조반을 준비해서 대접해 イ 주시죠. エス様は弟子たちに対してここに来て座りなさい。そして、イエス様が直接朝食を準備されたわけです。 방금 잡아 올린 고기로 한 게 아니고 이미 예수님께서 베드로 찾아가실 때 벤또 싸 가지고 가서 준비해 주십니다. ペテロが掴んだ153匹中1匹を持ってきて朝食を準備したのではなく、すでにこの来る途中で全部準備してから来たわけです。 여러분 설교를 들으면 생각을 해보세요. 説教を聞きながら皆さん 사실 イメージして 베드로는 くださ 예수님 い。 볼 낯이 있어요 없어요? 今この瞬間ペテロは顔が、頭上げられる状態でしょうか。 이쪽은 없다 근데 이쪽은 있는 모양이 皆さん頭上がりますか。 할 말이 없죠. 何も言えないと思います。 그런데 예수님께서 뭐라고 해도 부족하는데 아침밥 딱 차려놓고 먹어 그래요. イエス様が彼らになんであなたたちは私を裏切ったのかと言ってもいいのにかえってイエス様は、彼らに対して優しくここに来て朝ごはん食べなさ 자 いと言って 여러분 います。 이 밥을 갖다가 이제 먹게 되는데 베드로가 자 1번 아무 생각 없이 퍼먹었다. 2번 목이 메어서 먹을지 この 못했다. 時ペテロは何も考えずにバクバク食べた。2番あるいは、本当に涙を流しながら食べた。どっちでしょうか。 자 여러분 1번이에요 皆 2번이에요? さん1番ですか2番でしょうか。どっちでしょう 어떤 사람 물어보니까 어떤 사람 1번이라고 か。 했어요. ある人は1番と言ってました。 생각이 있었으면요 그 밥을요 삼키질 普 못했어요. 通の人間だったらそんなことをした後なので、本当にちゃんと飲み込めない 지금 ように。 베드로 앞에 놓여진 조반 아침 밥은요 밥이 아니고요 주님의 사랑입니다. 今ペテロがいただいているこのパンであったり魚というのは主の愛 주님의 そのものです。 용서입니다. 主の許しでもあった。 주님의 긍휼입니다. 主の憐れみだった。 내가 주님한테 이것은 배만이었고 모른다고 부인한 것밖에 없는데 주님께서 나
많이 은혜를 彼らが 베푸시고 したことはイエス様に対する裏切りしかなかったにもかかわらずイエス様は彼らを許してくださり愛してくださったわけです。 낙심하고 절망에 있는 사람들에게 우리가 밥 한 그릇 사줘서 살려야 됩니다. 落ち込んでいたり苦しんでいる人のところに行って、一回ご飯でもおごってあげてください。 아멘. 저도 이 베드로가 얻어먹었던 아침밥 생각하면 생각나는 밥이 있어요. 私はこのペテロの、食べた食事を見ながら私も思い出す出来事が一つあります。 고등학교 때 제가 私は高校生の時に 저는 지금도 그걸 출가라고 생각하는데 私は今でもそれを 자취라고 出家と思ってるんですけども他の人曰く、家出ですね。 너무나도 아버지가 싫었고 무서웠어요. 当時はお父さんが怖かったしそして嫌でした。 근데 고등학교 1학년 때였기 때문에 아직 준비가 좀 부족했어요. 高校1年生だったのでまだ準備が足りなかったなと思います。 한 2주일 만에 이제 할 수 없이 이제 꼬리를 내리고 家 집에 出 가야 して 되겠다. 2週間後に仕方なく家に戻ってきました。 여름이었는데 이제 집에 오는데 그 날이 저물어지길 기다려가지고 이제 집에 들어요. 夏のある日だったんですけども、夕暮れの時に入っていきました。 저쪽에 보니까 아버지 계시더라고요. で遠くを見たらお父さんがいました。 학교를 안 가고 이제 가출했다가 돌아오니까 얼마나 겁이 나겠어요. 学校も休んで家出してたので、怒られることを覚悟して帰ったわけです。 그래가지고 이제 그 어렵게 목소리에 힘을 내고 아버지 왔습니다. そして、頑張って力を出してお父さん帰ってきましたと言いました。 아무 말 안 하더니 씻고 와서 밥 먹으라고. でお父さんは何も言わずただ、シャワーしてからご飯食べなさいと言いました。 어디 갔다 이렇게 하냐고 멍청이 두고 쫓아올 줄 알았어요. 私の予想としてはどこ行ってたんだと言いながら叩くかと思いました。 이제 씻고 와서 밥을 차려놨는데 그 밥이 너무 가겠어요. でもその時私は準備してあったご飯をちゃんと食べなか 차라리 った 한 ん 대 です。 얻어맞는 게 훨씬 더 속 편하죠. 帰って殴られた方が気が楽だなと思いました。 그 밥을 저는 지금도 잊을 수 없어요. 私はその時食べたご飯を今でも忘れられませ 그건 ん。 밥이 아니고 사랑이었어요. それはご飯だけではなくお父さんの愛情でした。 먹여놓으면 살아납니다. 皆さんご飯を食べさせますとその人は生き返ります。 그 옆 사람 보면서 내가 밥 한 그릇 쏟게 한다. 私があなたにご飯をおごりますよと言ってあげてください。 엘리야가요 하나님께서 차려준 천사를 통해 차려준 그 밥 먹고 살아나는 エ 거예요. リアは神様の御使いが準備してくれたご飯を食べて、力が出ました。 그리고 이제 뭐 어떤 식당에 가서 먹을 수 있는 밥도 밥이지만은 진짜 이 하나님의 말씀이 밥이잖아요. レストランで食べる食事もいい食事ではありますけどこの御言葉自体が神様から与えられたある意味霊的な食事です。 자, 그 엘리야를 살려가는 방법은요. 첫 번째는 얼음한도 주고 두 번째는 먹여주는 거예요. 落ち込んでいるエリアに対して神様が行ったことはまず触れてあげる、そして2番目は食べさせてあげることでした。 그리고 세 번째는 이제 어떻게 하면 되냐면 そして3番目はどうしてあげればいいかと言います 자, と 열왕기상 19장으로 다시 第一列王 가져가고 記19章に戻ります。 8절 말씀 같이 읽겠습니다. 8節の御言葉です。第一列王記19章8節の御言葉です。 같이 가시고 시작. 이에 일어나 먹고 마시고 그 음식물에 힘을 내하여 하나님의 산 호렙에 이르니라. エリアは起きて食べて飲んだ。その食べ物に力づけられた彼は40日40夜歩き続け、ついに神の山ホレブに着いた。 먹고 끝나는 것이 아니고 하나님의 산 호렙에 올라가야 합니다. 食べて飲んで終わるのではなく神様が、指定したその場所に行かなければなりません。 그 산 이름이 무슨 산이라고요? その山の名前は何ですか？ホレブの山と書いてあります。 이 호렙산은요 모세가 하나님을 만났던 산입니다. このホレブの山というのはモーセが神と対話した場所です。 모세가 하나님을 배웠던 그 산입니다. モーセが神様と一緒に過ごした山でした。 영적 슬럼프 속에서 낙심하고 절망하고 있는 사람의 살아가는 방법이 뭐냐면 하나님께 나아가는 落 거예요. ち込んでいる人、霊的スランプに陥っている人がどうやって克服していけばいいのかと言いますと、イエス様や神様のいるところに行くことです。 슬럼프에 빠졌다고 마음속에 우울해진다고 계속해서 하나님 멀어지면요 큰일 납니다. 今辛いから面倒くさいからといって教会やまたイエス様や神様から遠ざかってしまいますともっと落ち込んでしまいます。 여러분 호렙에서 꼭 죄송합니다. 호렙산에서 꼭 주님을 만나시기 皆さん、 바랍니다. ホレブの山で神様に出会ってほしいと思います。 호렙산인데 호렙이산이라고 했어요. 저는 그렇게 기도하고 싶어요. 私はこう祈りたいと思います。 하나님 도네리 교회가 호렙산이 되게 하여 神様、 주옵소서. この教会がホレブの山になることを願います。
인생의 슬럼프에서 人生のスランプにおいて 낙심하고 절망하고 있는 영혼들이 와가지고 落胆して落ち込んでいる人が来て、 우리가 그렇다고 해서 후지산에 올라갈 수 없잖아요. だからといって私たちが毎日富士山に 하나님 이곳이 호렙산이 되게 하여 こ 주시옵소서. の場所がホレブの 하나님의 말씀 듣고 일어나게 하여 주시옵소서. 神の御言葉を聞いて立ち上がること 슬럼프에 ができます 굴복하는 인생이 아니고 슬럼프를 극복하는 인생 되게 하여 スラン 주시옵소서. プに克服するのではなく克服する人生を歩むことができますよ。 반드시 있다니까요. 皆さん必ずスランプというのは訪れます。 이건 일본말로 번역이 안 돼가지고 굉장히 죄송합니다. 누가 그럽니다. 포기는 배추 실 때만 쓰라고 하더라고요. まあ、日本語でちょっと訳さないんですけれども、まあ、諦めるということは使ってはいけないよというような内容です。 한 포기, 두 포기, 그럴 때만 포기를 쓰지 인생 포기하면 안 됩니다. 人生は諦めてはいけません。 아멘. 우리 옆 사람 보면서 당신도 포기하지 あ 마세요. なたも諦めないでくださいと声をかけてあげましょう。 저와 여러분도 살아야 되고 私と皆さんもこれから生きていかなければなりませんし、 영적 슬럼프에 빠져있는 누군가를 우리는 같이 そ 살려줘요. して皆さんの周りにいる霊的スランプに陥っている誰かも一緒に生きていかなければなりません。 로뎀나무 밑에 죽여달라고 구했던 그 엘리야를 향해서 찾아갔던 그리고 보냈던 그 천사가 되어야 エ 해요. リシダの木の下へ座り込んでいたエリアの元にいた御使いのような存在に皆さん一人一人がなることを願いま 첫 す。 번째는 손을 잡아주시길 まずは 바랍니다. 手を握ってあげてください。 먹여주시길 そして 바랍니다. 食べさせてあげてください。 그리고 이끌어주시길 そ 바랍니다. して皆さん一人一人が導いてあげてください。 같이 나아가는 줄 믿습니다. 神のところに一緒に導いてあげてください。 찬양하겠습니다. 賛美していきたいと思います。